천식, 폐렴, 기침, 가래, 천명, 호흡곤란, 천식 발작으로 두려운 나날을 보내던 천식 환자가 천식시소탕 복용 후 천식 발작이 없을 뿐만 아니라 기침도 거의 하지 않는다고 기뻐하십니다. 기존 의료의 오랜 처치에도 불구하고 수시로 천식 발작으로 새벽녘에도 응급실을 다녀야만 했던 천식을 앓던 아이의 어머니께서 도움을 청하셨습니다. 원장님, 아이의 천식을 도와주십시오. 이것저것 해보았지만 오히려 점점 더 심해지고 있습니다. 라고 걱정스러워 하셨습니다. 이에 어머니, 너무 걱정하지 마십시오. 천식시소탕을 처방해 드릴 테니 단계별로 차근차근 복용시키시면 이전에 비해서 천식 발작의 빈도가 줄어들면서 기침의 양상도 많이 좋아질 겁니다. 라고 격려해드리며 천식시소탕을 처방해 드렸습니다. 천식시소탕을 하루에 5회에서 4회씩 꾸준히 복용시키고 계십니다. 천식시소탕의 복용으로 점차적으로 좋아지던 천식은 이제는 더 이상 응급 상황도 발생하지 않았다고 하시면서 천식 발작에 대한 두려움과 걱정은 완전히 사라졌다고 하셨습니다. 더불어 심했던 기침도 이전에 비해서 거의 없다시피 할 정도로 좋아졌다고 하셨습니다. 어머니께서 원장님, 그렇게 자주 앓던 아이가 최근 몇 개월간은 감기도 없네요 라고 너무 좋습니다. 고맙습니다 라고 기뻐하십니다. 잘 하셨습니다. 어머니께서 꾸준히 천식시소탕을 복용시켜 주심으로써 근원적으로 치료가 잘 진행되고 있습니다 라고 격려해드리고 천식시소탕을 처방해드립니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.